자, 그랜저 HG. 이게 지금 2.4죠? 네. 자, 2.4 가솔린 차인데요. 힘이 많이 딸려서 왔습니다. 네. 자, 엔터보. 엔터보는 연비도 안 좋고 해가지고. 연비가 안 좋아 보셨죠? 네. 자, 연비를 올려드리겠습니다. 엔터보는 이렇게 고성능. 이게 거름망이 없습니다. 네. 그래서 이 뻥 뚫려가지고 회오리를 강하게 돌리기 때문에 네. 고속용 타입이라고 합니다, 저희가. 네. 그래서 이 제품을 장착을 이쪽에다가 이렇게 해가지고 스로틀바에다 연결을 하겠습니다. 자, 이거 장착하고 한번 시운전을 해보겠습니다. 그랜저 HG 2400cc 가솔린입니다. 자, 와류장치 장착하고 자, 출발했습니다. 자, 첫 스타트는 좀 어떠신가요? 좀 빨라졌어요. 네. 빨라졌어요? 네. 힘은 좀 어떠세요? 힘이 약간 출력이 좀 많이 올라간 것 같아요. 원래보다. 원래보다 네, 이봐요. 힘이 지금 잘 올라가요? 네. 힘이 잘 올라가고